দেখা যায় অউ আসামি মাস 1.5 মাসর ভিতরে বারইয়া আবার পুলিশরে বুলেটিন দেখায়। আমি যে আমি যে বিষয়টা লইয়া আপনারার সামনে হাজির অইছি, আইজ কয়দিন ধরি উপলব্ধি কররাম, আইজ কয়দিন ধরি খেয়াল কররাম, আমরা সিলেটর ফাহিমা হত্যা অইছে আজ থাকি মাস 1.5 মাস আগে, আর রামিসা হত্যা অইছে আপনার প্রায় 15-20 দিন বা 25 দিন অইবো। আমরা যে রামিসা হত্যার যে বিচার প্রক্রিয়া এটা দেখছি, একবারে লাস্ট স্টেজ যেটা, আমরা খুশি অইছি যে এটা রায় অওয়ার কারণে, কিন্তু অপেক্ষায় আছি রায় কার্যকর কবে অইবো। আমরা কিন্তু খুব খেয়াল রাখরাম, দর্শক কিন্তু আর আগর লাখান রইছে না, আমরা পাবলিক আর আগর লাখান রইছি না যে অইছে অইছে শেষ। এখন কিন্তু আমরা খুব খেয়াল, কারণ যেহেতু আতর মুঠিত আমরার মোবাইল, আমরা খালি এখন দেখতাম তার ফাঁসি কোন দিন অইবো, কিবারে অইবো, কয়টার সময় অইবো, অখানর বার চাইরাম। দুঃখর সাথে কইরাম যে এর আগে আর একটা ফাহিমা হত্যা, আইজ থাকি 1.5 মাস 2 মাস আগে। আমরা কিন্তু অপেক্ষায় আছি যে ফাহিমা হত্যার বিচার, বিচারাধীন কোন কোর্টে কররা, কিলা রায় দিরা না দিরা, আমরা পাবলিক অকল কিন্তু অপেক্ষায় আছি। আপনারা দেখউক্কা, আমরার যে পুলিশ প্রশাসন ভাই যেরা আছইন, এরা অপরাধী অকলরে খুব কম সময়কুর ভিতরেউ ধররা, ধরিয়া কোর্টো নিয়া হাজির কররা, জেলো ভররা, কিন্তু দেখা যায় অউ আসামি মাস 1.5 মাসর ভিতরে বারইয়া আবার পুলিশরে বুলেটিন দেখায়। এটা বড় লজ্জাজনক এবং দুঃখজনক। আমরা এমন একটা জাগাত আছি, আমরার জাগাটার নাম অইলো সিলেট। সিলেট অইলো আমরার একটা ষটকন্যা। আমরা সিলেট বিভাগর সিলেট, মৌলভীবাজার, হবিগঞ্জ এবং সুনামগঞ্জ। আমরা এই যে মানুষগুলা, এই মানুষগুলা আমরা অনেক সহজ সরল। সহজ সরল অউ কারণে হয়তোবা বাবা শাহজালাল শাহপরানর দেশ, শাহজালাল শাহপরানর মাটির মানুষ হিসাবে আমরা সহজ সরল। কিন্তু এমন নায় যে আমরা বুঝি না, আমরা সব বুঝি। আমরা আদবি, আমরা বেয়াদব নায়। অন্য অন্য জাগাত বিভিন্নভাবে আন্দোলন অর, এই অর, সেই অর, আমরা সব কিছুর পরেও আমরা শান্তিপূর্ণ শান্তি চাই। আমরা সিলেটরে শান্তি রাখতে অইলে আমরা সংস্কৃতির সমাজ, ব্যবসায়ী সমাজ এবং রাজনীতিক সমাজ একত্রিত অইয়া আমরা সিলেটরে আমরা শান্তি রাখতাম অইবো। এবং বিশেষ করি আমরা সিলেটরে পরিষ্কার রাখতে অইবো, পরিচ্ছন্ন রাখতে অইবো। পরিষ্কার পরিচ্ছন্ন বলতে আপনারা কইতা পারইন কিতা বাদা কাদা নি? না, বাদা কাদা আমরা অকটারে কইতাম চাইরাম। ইবার যে ঘটনাগুলা বেশিরভাগ ঘটছে, এই ঘটনাগুলা ঘটছে শুধুমাত্র মাদক সেবন অকলর কারণে। মাদকাসক্ত অই যায় আমরার যুব সমাজ, মা কে বাপ কে চিনে না, ভাই কে চিনে না, না চিনিয়া ছুরির আঘাত করে। আপনারা জানইন কিছুদিন আগে সার্কিট হাউসর সাইডে কিন ব্রিজর নিচে আমরার একজন র‍্যাব সদস্য ভাই, তাইন তান কর্তব্য এই ডিউটি করতে গিয়া একজন মাদক সেবনর আতর ছুরির আঘাতে ইন্তেকাল করছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আপনারা অনেকে জানইন, ইটা আমরা সিলেটর লাগি বড় লজ্জাজনক।